men bẩm phật khẩn nạ đôi chia cà ma vệ giờ đã chặt đấy apana chịu buồn rồi còn chia lại chặt nắng cứ cà lang chọc to này ắt châu không phải quen đâu từ rob men liên khẩn nạ có miên đấy rồi à châu từ nó không chiên ban mà bật ngay dây chân tới nữa là hỏi cứ là chịu buồn là chặt cà to to này tết ắt miên châu từ phải quen thế là chịu buồn rồi hốt chịu buồn là chặt rồi hốt từ chỗ đó mà mau vì mau ngay chẳng hạn đang chưa rộp mơn khả nạ rộp mạch trời thế chật đang tràn khả nạ mềm tên ai rớt rộp bác và thơm mà chia đang xùm bác ná ai thua ai bộ cô nè ban xùm rách và thơm mà chia này mình vì nê chả chia nâng á chia nè liệp hi bộ cô nè ban chia đồng bông rồi hô đồ xôn chùm ni anh tên nè khả năng và thơm mà chia nói à xa rai vệ xây đằng pram nâng hơi mình đạch mình vì nia chiên thế slap ngày đá cứ tất cả pro một lúc ngày nâng để mà đong nhiệt nhiều nè mà ra phải tham mà chiên nâng rồi mấy từ can pro mà phải ra sự chia bảo hệ ta mà hà pro nâng ấy rồi mấy chỗ từ trong than pro nâng nâng sầm ra phải rất rồi phải tham mà chiên đó thì ai bảo mà hà có sao cũng bấy nà muối mình bọc cát thả thả cá cái nông mình nuôi được tê và đá thì mình bọc cát đấy chuôn mà hà có sao lắm khăng vẫn đây ao cá trâm để mà nuôi bự rồi xa thì chia sai rồi bao nhiêu đấng châu chất than mà nuôi nâng rồi chân tới ban trâm để mà nuôi ấy bà mà hà có sao khăng có ai non ai ở đây xâm thị nơi than tê và lâu ấy chân tới ấy dường mới đôi chuyện được không đường phải bắt tâm bị xa ấy chân về là bảo ông sao ti bằng quân được không quân thì như kia đi chợ bột rồi bảo ông chia và ba nâng hai có sao ti bằng quân tới nè ấy phong từ bệ sanh thị nơi non cầm na phổ phụ diệt chỉ mật phe này đại bệ sư vương ấy su tha bà bát phẩm vị sáng mà nát phước bồn tát về vọt về là vọt mùi từ chia ram là bao bệ sanh ba sam phật là bao vị khổ sở nâng ấy mà đã ban bồn nâng tết hay ai miền đẹp xây cái phượng bon đá tập cao từ tây và lâu chọn khu chiêng năng từ tiền năng về tẹt tông chỉ mui năng chia sải này bà bát phẩm bị xa nông cà một một năng thọp bàn cà chỉ dẹt tràn chiết miền mất sầm lạnh ấy nâu nâng rọp an ni kia nâu nâng tràn và hai chân năng về chọn chấm pẹt chia sải nập cất nâu nâng ở từ nam và hai bàn cà trầm năng thứ gọi chật trầm năng thứ chia đây và bọc cồn men của bàn tay mà ha có sao đây nhàng nơi mà hà vị bà vừa cạch bà đầy xoắn thị nó bàn trâm tái hàn xua cho anh tì muối nó bàn năng thế nên lúc anh miên à anh tàu chất ấy tha thế dân vị bà vị đà mô vừa bôn đầy chán á ấy mấy cổ bàn bà đầy xoắn thị nó không thàn tê vừa lúc cho anh tì muối chả tàu mà hà đi chả nó ngọt thế vì bà đọt chia sáy chăng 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 nơi cả lại nâng nâng vì tẹt tôm chỉ mùi rương dân bà chỉ bàn tê là lời nâng à đường phơi bón của phơi bón hai phần tay đường này mình phơi bón là đường cho chùm bẹn te cho chùm bẹn đằng say say nắng nắng về ai ca nơi mà đông óng nắng nghe nhận nhộm nắng ai ca nơi chật chật nắng chật nắng ca chạy ca bạt ca tập cai ca tình chọn ca cả la ca ấy ấy nắng cơ nam đăng côn chào đặt nam cả la đại côn ngọc o sầm mau chạy ngọc o còn đau ngọc o được cái dùng chất đẹp về cái chạm vô từ lộ tiền được cái là miền hàng chèn tiền nắng ở chân tới thôi nè đôi chia không còn nát mùi nốt rẻ sợi dây bớt rẻ mà hà mua cái liên chia cái đồng phí miền cho sầm mát sơ tên mà nè sai sụp cao mà nè sam sụp cao sập tới miền ấy mũi cá chỉ buộc nâu nâng trọp nâng ấy mùi tiết cao chỉ cần đào chân tới nâng vì sai à kệ xa vẹ ba là mày nhìn phóng á lọp cả chỉ bố chỉ cả đáo nâu cả lãnh trọp để cọp các bái đừng mọt sẵn nâng thân à ấy nế ấy nhiệt nhôm đừng ọc nế chọp xây khá lời nâng nâng ấy chọp tràn mình tên dường mơ đôi chỉ tài xạ bị khô để lộp miền chật sẵn lãnh chỉ vò nà hai hai bọn sợi chuối rút chì vò hai thập bàn xa thầm mây bì
ปีโตเตคมบานจีวอนึงไอเมียนสักหมดหล่อเจ้าจุ่มเปียนจีวอนึงตัวกาจิตใจมันเปิดไงตาองจีวอนึงพิโคไอนาแต่ใจนี่นั่งใจรถถ้ากับโยระบายยืนกับโยระบายยืนนั่งไงสำเร็จนั่งลือดาวเปรียสมาสามปุตมันปองอ้อยเปรียนนอนตกคอดพิโคซังไอกุมอาโยจีวอนั่งใจนี่ไอจำมันเปิดไงเตี้ยนั่นนะบ้านใจนั่งอ้อชีวิตรู้อายุใช้อย่างยืมเปิดไงไอก็อ้อชีวิตเตอร์อ้ออาก็ซาลปิโลแพะนั่งอ้อยการนั่งขนมกับนาเตอร์ได้ชาญเจี๊ยสัดใจนั่งเปิดไงจังเตอร์ออกกรรมไปนั่งเตอร์ก็ประเดี๋ยวสันทิษนั่งทานตบสัตย์ไปโลเตอร์บ้านพิโคสังอาใจเนี่ยบ้านในบ่ใจเนี่ยน้องระเวียงนั้งใจนั้งระดับขังขังทายพิโคนั้งโยจีวอยืงอาขังพิโคเนี่ยเมียนเซลอาโจตัวนึกน้องอาบ่ใจนรกเวงใจนั้งเมียนบ้านกับนัดกระทานนั้งเลียจีวอจีเตียนลมมาแจ้งโยกับโยเตอร์ยงเหมือนอาปะเกนไอออดเด้กระตือรือจีวออันนะจีวอยืงจีวอยืงไอเถื่อนเนี่ยไอมนนั้งเชี่ยวเหมือนลูกไอจะลังแจ้บ่ปันนาบ่ปันไงตะการจีใจบ้านยังเหมือนชงอะไรไม่ก็จัดนั้งโตยเหมือนละงาปีเหมือนลูกจัดนั้งทมหรือกระยาไม่แต่จัดนั้งเวทโตเชียงใจเหมือนเตี้ยจัดนั้งนะเมนท่าปิดดามลายมอการที่มนุษย์ว่าเลยนี่อ้อกับนาที่มนุษย์ตัวการที่ใจมาในซาจัดที่มนุษย์ทมนะลวนใจกับปันนั้งตกจัดกับไรนะเมนได้จัดนั้งเวลาอัดนะละอัดเชียงชายหรือเตี้ยชายเดิมคือมือเคยเมนได้หยดโยมแต่หยดโยมมือจัดเคยเด้ออัดเด้จัดนั้งละอัดเชียงคลวนใจหรือเตี้ยนั่งไงนี่จังสันตายปีขาเจ็ดได้โจทย์จมเปียเตือนนั่งระบอกนาหยัดโยมาเวียมันงี้ถึงเจนพอดดูเฉียสัตว์ลงยืนถึงออกนี้ได้จวบคลังจึงเกิดคือจวบในขนมพบนั่งใจมาดองหยัดโยมจวบในขนมพบเนื้อเทือกามาเวจระตัวสาวจวบในขนมกามาเวจระพบนั่งหายไอ้ตอนเตือนเนื้อเทือรูปาเวจระตัวสาวไปจวบเตือนในขนมรูปาเวจระพบไอ้เนี่ยอารูปาเวจระตัวสาวก็จวบในขนมอารูปาเวจระพบนั่งได้ไงเนี่ยไปชอบจังอ่ะชอบจังอ่ะนั่งไงสู้ท่าให้แต่ไว้บานจะยืงเวลันโตแล้วขนมกับนัดมันอุเตว่าได้สัตว์บานจะพูมไอจังเธอทำมันปีชอบนั่งนะชอบแล้วขนมกามาเวจระนั่งไอ้บานจะเวลันโตแล้วขนมกามาเวจระจังก็คำปรังสุสติไอพอดปีกามาเวจระพบนั่งจังบานอันเมียนสมัยแบบปวดตาดังเต้กับชีเยี่ยมเฟื่อรูปาเวจระก็สาวเธอก็จะชอบเฉมวยนั้นทานตรมนั่งเชื่อประมาณกาบจังเตอร์ปรุงคลาสกาลังมีแต่ยูก็น่ะมากาบใจจิตใบจังเตอร์นะไอ้ปรุงคลาสกับลักกาบปรุงคลาสหมู่กาบไอ้ปรุงคลาสปีใบกาบบุญผมใบดับผมบุยไอ้จังเตอร์เหยียดโยมสู่ที่ถ้าปรุงมากาบยูมากาบนู้นประมาณแต่มากาบนี่เหม็นมากับวัดนี่นะเหยียดโยมนั่งเลยมากาบนี่คือกาบปะกระทำกับนอตน่ะกับนอตกำหนดนั่นคือกำหนดยูนะลูกอ้ายเตรียมอุปมากรอบสเปย์ลัดสกอร์กรอบสเปย์ได้ยังโยมนั่นไงไอ้ดักนองตีบุญชรงดักประมุ่ยกิโลมาโยบุญชรงนั่งเตลือตมหมบุญตมหมดักประมุ่ยกิโลเตลือไอ้จุ่มใบดังอ้อนั่งไอ้ดักประมุ่ยกิโลดังอ้อไอ้ขนมมารอยชั้นน้ำตัวโยมาครอบขนมมารอยชั้นน้ำตัวโยครอบไว้มาครอบมารอยชั้นน้ำตัวโยมุ่ยครอบลูกด่าเด็กขนมอ่ะปีทอมัดทะไปเพียวไปนี่ได้กะมือร้อยหรือมือปอนเดือดเนาะนั่งไงมันตาทาตระมือร้อยสั้นเจาะมือร้อยชั้นน้ำก็ไปยูได้นะไอ้ตัวโยมุ่ยครอบขนมระยะไปมือร้อยชั้นน้ำตัวโยมุ่ยครอบตัวโยออกครอบไปนั่งมันตัวโยรอไงหรือก็ดักแต่งกองเถินเลยเต้นนะน่ะแต่โยแต่มาครอบเต้นั่งบ้านมานั่งมวยกับมวยแผ่นได้นั่งต่อออกครอบไปดับประมวยกับโลบนชิลงนั่งได้นั่งสมานั่งมวยแผ่นได้ยะมวยกับนั่งฮะนะเชิญนะจังฮะ
จะนะแผ่นใดนั่งมีอายุยูนะเฮอหยิ่งโยมแผ่นใดได้ยืนกับปงแต่โชว์นู้สับไงนั่งยืนกับปงแต่โชว์เลยวัดเถาโบราณดอกยูลงเชียงไส่ต่างอ๋อนั่งวัดเถาโบราณนั่งขนมแผ่นใดนั่งแล้วนี่สำนางละอ๋อยืนกับปงแต่เชียงมันดูไอ้เจ้ามีสัตว์คลากับปงแต่ในขนมอาบายภูมิโดยจิตเตวตอดไอ้จังนู้ขนมโรดอกฮอดเอาแผ่นใดแช่ให้ขัดดาวมันลังไอ้เนื้อยูมันพร้อมเชงได้สะอาดก็สาแล้วไงเนี่ยยังกับปงแต่เนื้อจังจกโรยขนองถึงแก่ไอ้ติงตัวยังคาหลงบ้านะมาสนับโพไอ้หลงบ้านะบ้าตรอมนะไอ้เจ้าสัตว์นรกได้กับปงแต่เนื้อขนองแตกคลั่งนั่งไงเรียดได้ตรงได้สปอนโลหะเพียบเซ็งๆดักแต่ขนองตักนั่งคือเรียอ่ะไอ้สัตว์นรกได้ขนองนั่งไอ้ในรอบกับจังเต้ามวยจันทร์ลักประพุทธก็เมียนปีจันทร์ลักประพุทธก็เมียนมวยแทนได้ก็เมียนโดยจิตโตหันนันตรายกรรมไอ้จังอ่ะเงี้ยนะตาไปยวงวายปนาเต้อยู่นะหยิบโยมนั่งไงยังบันทายยังเหมือนกัวสางอะตัวสาวตะการน้องตีนกเต้นนะเหมือนกัวสางเต้กัวปรังปลายชีเยี่ยมเป็นบอลบาดำใบดำใบรุ่ยพอดจ่าปีโลกนี่ตะการนาวเวลันโตหรือขนมพบต่างไรต่างพวงเมียนกามาเวจระพบรูปาเวจระพบจีดามนั้นคือวิโจคเนียนไอพบต่างอ๋อคเนียนพบต่างอ๋อนั้นเวเมียนตูดักจมูกคเนียนนั่งปีกามาเวจระอาชลองตะการรูปาเวจระบานไอปีรูปาเวจระนั้นอาชลองเต้าอรูปาเวจระอรูปาเวจระนั้นอาชลองมอรูปาอาชลองมอกามาเวจระจัดเป็นบานเตียนชลองเต้าชลองมอชลองเปคลาสพอดได้เดี๋ยวพลอดได้ทะเลโจลหรือขนมอันลงจากปูนนรกปลายตะโซระกายเตติชานมาดองเตอร์ยังเมื่อขนมดำนาในกาวเป็นบาระไม่ระบอบเรศมาสามปดกันลองหมดนั่งจีคลาบอังตรงกาจีเซเวลีหักกะเตคลาตรงกาจีสับโกเตจีคลาเตียกาจีโปเตก็น่ะกาจีโปจังเตอร์ไอเจี๊ยคลาเตียนนักกาจีไตรยันแดงกาจีมนุษย์เนี่ยกรอจีเนี่ยเมียนจีตระรีจีกาจีสวาจีเต้าจีมรับก็น่ะจีไอสับกรบจังอ๋อยังไงไอขนมโนกับเมียนจีคลาการในขนมทานอโรพองได้โดยจีมุนกับน้าแต่เต็มเยอะไอจังอ่ะก็น่ะสายเรียแต่มาพยชนะไม่เต่าการนองทานนรกผมใบเมินชนะไม่นั่งจังหลบเรียงเจ้าจีมวยนั่งอากาศเวิมเปิดบาปนั่งสมบ้ามจังให้เวลันโตมาลังเงียบโยมนั่งวิสัยนะวิสัยบารมีโพธิสัตว์ท้องไอ้เจ้าต้องรอมยืนต้องออกเหนียนนิ่มดังเชื่อเติมมอปีนาที่เราเนี่ยเงียบโยมเติมลางปีกแตกทานนรกก็ดังได้แต่มากันกำนาดมนุษย์ให้ปานมาเรียนพอขนมวันในโรดนั่งนะเงียบโยมคลาเติมแต่ออบอนปีเตวดาจบปีตาวดังคลาเติมมอปียี่มีทานจังหน่อยอ่อนนะนั่งเติมจบปีเตวดาแต่มีเงียบโยมคลาเติมมอปีแปดเติมมอปีนโรเติมมอปีเตได้ชานเปียโซระกายเมียนจังแม่นนะแม่นของอาไปเต้เดินขยมเติมกะนาคนจานนั่งเติมมอปีนาเต้นะนั่งไงเติมมอปีนาเต้แต่เรื่องอ่ะเติมมอปีนานั่งวิมันสำคัญได้โปรวิมอดอลในให้แม่เนะแต่เรื่องเติมเวงนู้นนะเติมนาเวงนั่งไงเติมนาเวงนั่งไงเติมนาเติมนั่งไงเตือนนะเตือนทุกบ่อนไอ้จะชานเตือนมันเตือนก็ไหลเตี๊ยบอ่อนเท้าไอ้เต้นนักบ่อนไอ้จะชานเตือนจังให้ปานเชียนเนี่ยทุกในรูปาเวจระของสาวลังโปรกระทาขนมกามาเวจระนี้วิจิตขนมอาบายภูมินะปานจิตโลกปรังปรายชีเยี่ยมมาเด่นชีเยี่ยมนะดำไปตระการในทานปรมนั่งโลกกระทาปรมนั่งวิชง่ายอัมพีทานปลายทานโรโซระกายเตริชาในต่างอ่อนนั่งนะลูกกระทำเตอร์พร้อมแล้วบันชงานบันยูกระชังอ่ะบ้านจะลูกปรังปลายนั่งปนังก็อ่อนช้านะเด็ดปรังปลายจะการเดินเนียทานพร้อมดอกเวอร์เนื้อรูปาเวจระก็สาวนั่งก็บรรทายเนื้อไปแต่เปรียสมาสามโพตระดังลังขนงโลกประอังตรงมันเวกเลยต่อการทานพร้อมเด้
กรณ์ในพระองค์เชื่อพระประเดี๋ยวปฏิญนี้ต่อการเตวดาประเดี๋ยวปฏิญนี้ต่อการพรหมโลกประเดี๋ยวปฏิญนี้ต่อการอรูปพรหมให้ประเดี๋ยวปฏิญนี้ต่อการแปลงในปีนพระองค์ทรงเชื่อได้พระองค์ทรงตรุษตรายพลอยอัยสาวะสาวิกาบริสัตว์บอกพระองค์ต่อการพลอยแต่มวยกุศลเอกายนะแม่สเตปทานบุญต่อการแปลงในปีนแต่เมียนแต่แปลงแต่เปลี่ยนเติบรู้พอดอัมพีพบต่างออกนั่งตัวทานเตวดาได้ทานตรงก็ได้กูวันนู้นขนมโลกนี่อายเวลันโตเติบสมไปแต่ยุคนั่งออกจิตรานเก่ากับปัญญาก็ได้ก็บรรทายท่ายุคต่างลายต่างปวงนู้นวิอายปลายปลัวเติบอายออกเติบโซนเติบอัดเมียนตังในไอเติบอายออกเติบไงนามันขานเลยจังเติบบานเปรสมาสามปุตประอังตรงเขียนเนี่ยตรัดดังเหนือท่อพอดโลกก็น่ะพระองค์ทรงเคยตกตกปานอย่างคันท่าได้เวลันโตขนองวิลวัตสังสารนี้คือมอกอมปีเหมือนตอนปานแหละบ้างเนื้อปานอย่างคันได้เจตูฮัดน้องไปกาหายกาเตี้ยจะหายจะเตี้ยสลับหายสลับเตี้ยนั่นคือตัวปานอย่างคันได้แบบประเติมขนองพบนั่งเฮยตัวฮัดโดยฉะนั้นปานพระองค์ทรงสำแดงสัจจโทอ่าเคยสัจจโทปากกาเนจตระไรสัจจะอ่าเคยสัจจะนั่งตามปัจจังเตก็อดเมียนสิไรปากกันเนื้อขนมพบนามุ้ยแต่ทาละอ้อทาสะอาดเตเคยพบจังอ้อนกสับสังตายจีอันในจ้างตกข้างอนาตาแต่งอ้ออัดบางเคยพบโตพบทมนาในมุ้ยทาจิตตัวครวนเตปิโปรเมียนแต่กามาพบอปปาติพบเตแต่กาลางเดือดหายก็เมียนเชียดจะเรียบเชียดที่มรณะจังเตอร์ก็น่ะพระองค์ตรงปานเคยเดียตรงปานเคยสังคาต่างหลายเมื่ออาวิชีเชียปัจจัยอาวิชีปัจจะยาสังคาราเดียนั่งสังคาต่างหลายต่างปวงนั่งคือถ้าการเมื่อโปรอาวิชีเชียปัจจัยเคยตัวปัจจัยสมบัติทัวนั่งเมื่อปัจจัยต่อต่อเนียนจังอัดปานเคยจิตซาเชียบกุลละไว้ต่างอ้อเรื่องการล้างเวลันโตน้องสังสารวัฏคือมอกอมปีเหมือนปานเคยปัจจัยสมบัติเหมือนเคยสัจจะโทให้ตอนเธอเปรตสมาสามพุทธประอังตรงตรัสดังเนื้อสัจจะโทหายเคยปฏิจจสมุปบาตามปัดหายเมียนเรื่องไอเต้าไอเวลันโตขนองเวลวัตสังสารเตียนตัวออกเมียนตอนหาก็น่ะออกเมียนตอนหาได้เชี่ยปัจจัยในโอปาเตียนเนาะออกเมียนตอนหาได้เชี่ยปัจจัยในโอปาเตียนหายออกเมียนโอปาเตียนได้เชี่ยปัจจัยในภพเนาะไอแต่การน่ะออกภพเตียนออกชีตให้การน่ะออกชีตออกสิ่งใดสาวสาวกะปริเตวะอุปายาสะนั่งไงกายมเรียบรอบเติร์นต่อสาวสงเรย์นั่งก่ออ้อเติร์นปรุอ้อเชียดเด็ดตกนั่งหายเด่นขณะนั่งบ้านเปรียสมาสามปุตประองตรงตรัดดังเนสัจจะโทนั่งหรือก็ประองตรงตรัดดังเนปัจจะสมุปปาตโทก็คือจิตสัจจะโทนั่งดอดายนั่งปรุปัจจะสมุปปาตั้งคือจิตโทเชียไปใจเชียไปใจระบอกโทได้ลองไอ้ทั่วมุ่ยเทียนการลางมันแม้นสัตว์นั่งยางสัตว์ไอ้การเตะคือทั่วยางทั่วไอ้การลางเคยสัจจะทั่วขนมปัดได้จะสมบัติหนึ่งจังเตะก็อดเมียนกาประกันไอ้ขนมโลกนี่บรรตอเตียตายโดยฉะนั้นเราบีบในการตรัสดังระบอกเรศมาสามปุ๊บคือพระองค์เหมือนตรัสดังในแม่พ่อประเดี๋ยวเปลี่ยนนี้ตรัมแต่กาเคยเชียนก็ดาบานเชียนเมียนปะทอมาเชียนเชียดามโนเต้แต่พระองค์ตรงปานเคยอาบิชีนองเทวินเต้แต่ก็น่ะเคยอาบิชีได้เชียปัจจัยในสังคาสังคาเชียปัจจัยในวิญญาณในนองเต้เตอพระองค์ตรงเทวเจียชบาเนื้อประเดี๋ยวเปลี่ยนเทวกิจนองกาเล็กป้องเนื้อเกล็ดต่างลายต่างปูนสังโยจันเนะเกล็ดต่างลายต่างปูนนั่งเล็กป้องออกเต้ได้อรหัตแต่แม่จะยืนการลางก็น่ะนี่คือกิจการประเตอร์ดับใบรูดพอดจะตกรูดพอดจะตกเหยียดโยมกาดาคนจังดับใบรูดพอดจะตกเมียนแต่เคยสำลังในพบแต่งายแต่งปวงนะเด่นสมาดาวิคโตมสบายจักกันเดียกาวกันดาวกัดได้หรอให้เอาให้เติมเพลิงแฉกเตียต่อแต่ปัจจุบันนะเติมอาชื่อดำนายเช่นดอยมันอะไรบ้างเหมือนตอนปานเคยตัวปานอยากคันดังสมาดอยตอมจั๊กตอมสบายก่อนดาวเปรย์จั๊กหรอให้จะหรอเข้าก็ให้เติมเพลิงแช่เต้คือถ้าเหมือนตอนดาวเช่นอย่างปีตอมคืออัตภีบดังปานเต้ต่อแต่ปานเคย
แต่ทำเปิดอัตเพียบอะไรนั่นคือตกดูจิตตมจักนั่งทราบต่อให้กรอนจากบานเคยอย่างนี้สมกอจากตมจักตมสบายนั่งสมกอทาเชียววิมีนเชียประสาทจำเตอเคยเนี่ยน่ะทาเชียววิมีนเมียประสาทเมียประสาทประไอจำเตอโดยยืนสอบไงนั่งสมกออัตเพียบนั่งทาเชียวใส่หยดเยาว์มาเลยนั่งเคยอัตเพียบตัวขลุ่นนั่งสมาดาวใส่สับไงนั่งไอ้ยังเอาดำไล่สมาดอยตอมจ่าหายเนอเคยอาตาเพียบนั่งสมาดอยตอมจ่าเตาเพลิงแช่หายเนอหรือก็เคยอาตาเพียบนั่งสมาดอยวีลาเนี่ยเหยียดโยมนั่งไอ้เคยอาตาเพียบนั่งสมาดอยประสาทโกวัดเคยอาตาเพียบนั่งสมาดอยเนี่ยประสาทกุมปูใบกุมปูพรำนี่สับไงยังคือถ้ารมเนื้อชิมวยอาไปเชี่ยเคยตูขลุ่นอัดเพียบนั่นคือถ้าใครคลาดต้องอดตามอ่ะเคยเชี่ยติดตกนั่นนะโอ้หล่อนะเอาตุ่มไหลเชี่ยติดตกนั่งสมานั่งสมานั่งปรางกว่าซาเลยเนาะนั่งไงอดปานเอาตุ่มไหลเชี่ยติดตกนั่งสมาดึกตอมสบายจ้าเราให้เราเอาไอ้อดเลยเอาตุ่มไหลเชี่ยติดตกนั่งสมานนะตกกระลางซ้อนนะแต่เอาตุ่มไหลตกเมื่อหยดยาวเมื่อนั่งไงตาอ่ะไปเชียนั่งเดี๋ยวละงงกับปัญหาตื้อเรื่องนี้เหม็นเหยียดโยมไอ้เด้นะตัวระบาดอ่ะไปเชียอย่างขย่อมอย่างประกาศนาคุณแจกรบกับอังอย่างเหยียดโยมต่างอ่อนนั่งนะอ่ะไปเชียสันคัดนึ่งตกกับสัจจะการล้างอัดปานเคยตกกับสัจจะเคยซอกต่างอ่อก็น่ะเชียแต่ตกการล้างเชียเตะไปตกคังนั้นกาลาอดบานเคยเชียเตะตกเตะเตะเชียเตะสกคังตัวเองเคยเชียเคยจะเรียเคยเชียที่เคยมรณะนั้นเชียสกตัวเองเตะเรื่องนั้นคือมรณปีอ่ะไปเชียตกแค่อันเยียนนางนะมันดังหนึ่งตกคังสมุติเย่อันเยียนนางมันดังหนึ่งให้แต่น้องไปกาตกนะอัดบานเคยนะอัดบานดังอัดบานสกอมเราหายก็เอาก็สาวในประเดี๋ยวประเดี๋ยวดำไปบานตกนั้นสิไรตกนั้นทายจิตตูขลุ่นลองสังสารว่าตลอดมาเยอะเอาอยู่นะฮะสลายอยู่นะฮะเหม็นเติบไปสลายอย่าเลยเต้ตัวปัญญาคันนั่งโน้เหม็นเหยียดโยมเติบไปสลายคลองเชียดนั่งเต้เชียดมนก็เหยียดโยมทะเลาะไปสลายทะเลาะไปจบจมเปะจมุ่ยนั่นนี่จมุ่ยนั่นโน้รอบมันอ้อเต้ไปมาอะไรนั่งมาเช็ดจบจมเปะไอจมุ่ยนั่งวัดโถน้องปัจจุบันเนี่ยเชียดเชียดประเดี๋ยวปนโกนชาวไอปัจจุบันนั่งปีมนมองนั่งก็เหยียดโยมเมียนกรมครัวซาเมียนประเดี๋ยวปนโกนชาวตรอบสมบัติเต้สมไปโยสักกตาสับกรบต่างอ้อให้ชอบจังชอบระเบียบปัจจุบันนั่งจังปัตตาเมื่อปางสลับไปนั่งเตอร์กิเฟอร์บอลมาร้อยไงไอ้หายอ้อให้นะนั่งไงเฟอร์บอลหายอ้อให้มาร้อยไงดอกชนะมาเพย์ชนะกิเฟอร์หายอ้อให้เกมบานเฟอร์กับสลับบานได้นั่งไงแล้วนี่บานมาโดนปัจจุบันนี่ให้มาเราปัจจุบันนี่หายอามนนั่งเวตานะไม่ก็มันจอบจมเปียกเทียเตอร์เพลย์ออเตอร์ยังจอบจมเปียกชิมุยนั่งเราบอก